บ่มีป่าแล้วกัน ก่อนนี้ทันสมัย ป่าบ่มีป่าบ่ บ่มีป่า พอแต่จับเอาได้ มอเตอร์ไซค์คือว่า อ้าว แม่นเว้ย บ่มีป่า มีรถมีลาคือ ถูกต้อง เข้าในเมืองเบิ่งก่อนนา ไปหาเล่นเลาะบาร์ น่า บ่มีป่า วู้ มีฮอดบาร์ บาดนี้ล่ะ บาดกูสิได้ออบนักร้องน่ะ เอ้า มาฮู้จักบ่ แม่นหยัง เนาะ ออบ หามึงเอ้ย มาฮู้จักบ่เนาะ โอ้ พ่อใหญ่นี่จะมาขี้ไล่ ออบ คล้ายๆ ออนั่นล่ะ คันปูเขาเจ้าเอิ้นออ เออ คันกบเขาเจ้าเอิ้นออม เออ คันนักร้องเขาเจ้าเอิ้นออบ เออ โอ้ ได้ไหม สิได้จำไว้ ถุงปุ๋ยเขาเอิ้นอุ้ม ขัวมึงเอ้ย เราสิขากูอุ้มถุงปุ๋ยอยู่เบิดขึ้นรถ บ่ต้องสนใจ รถแล่นแฮงก็บ่ได้ พอไทเมืองก็ฮ้องด่า ด่าเพราะเฮ็ดหยังพอ ดัดแปลงถอดใส่ออกเบิ่ง แอะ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  ผู้เฒ่าหนวกหูก็ด่าเอาตัว โอ้ แต่งดีมื้อเนี่ยหาสาระ บ่มีป่าก็แล้วกัน รถแล่นไวก็บ่ได้ ทั้งตำรวจเขาด่ามา จับพร้อม รถสภาพส่ำนี้มันสมควรแล่นเข้าป่า เอ้า หนี วัฒนานเหมาะสมแต่ก่อนลำส่ำนั่นละโตน มาเฮ็ดให้กูชังแฮงซะเนาะ บ่ผิด ป่าคักๆ บ้า นับตั้งแต่เดินทางออกหาคน ได้หลายมื้อหลายเว็นบ่เคยเห็นคนจักเทื่อ มาฮอดหม่องนี้เสียงจอดแจดจอดแจบ้า ส่องเลาะเบิ่งกงมาใหญ่นี่ก็นะ ก็จะเห็นคน ไปจอบเบิ่งทางพุ้นก็บ่เห็น ส่องเบิ่งทางพี้ก่อน เอ๊ะ บ่เห็น ได้ยินแต่เสียง เอ๊ะ บ่เห็น กูปวดหัวนำหมอลำ แล้ว ฝูงหมูปลาหลด จักสิทำฉันใดให้มันคือควายตู้ โอ้ คือป่าข้าว ป้าเปิดผู้ใหม่หาใหม่มันก็นะ เปิดป่าใหม่เบิ่งทางพี้ เอ๊ะ บ่เห็น เห็นแต่ใบบุญ พูน มันอยู่พูน ฟันเลย ฟันเลย โอ้ย ปอบเอ้ย ทั้งบ้า ทั้งสายตาสั้นนำกู บอกกันได้แม่ ซุ่มอยู่ก่อนน่ะ มันสิเห็นติ เปิดขึ้นทางเก่าก่อน เห็นน่ะ โอ้ย งานกูสิมาแจ้งย้อนสองตัว ย่างสวนกันอยู่นี่แหละเนาะเนี่ย ฟันเลย แล้วบ่พ้อกันจัก ฟันจังได๋บ่เห็นนะเว้ย คันเห็นกันมันก็จบ ตัวมาทางเว้าแต่หนีเจ้า มันสิจบง่ายโพด เปิดไมค์ก่อน อยู่ใกล้ๆ นี่เอง เอ๊ะ บัดใดแท้นี่คนอีหลี คนคือกัน มีสอง ท่านมีนามว่าจังใด ข้าพเจ้าคือมหาโจร 750 โอ้ เดี๋ยวท่านล่ะ ให้นามใด จันทโคลบ จันทโคลบ ถูกต้อง ถือปลาแดก โอ้ ถือพระอบแม่นบ่ ครับผม เปิด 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 เปิดบ่ได้ หลวงตาเพิ่นห้ามนักห้ามหนา บ่ให้เปิดกลางทุ่งกลางทาง อันตรายถึงกับชีวิต ไปฮอดบ้านฮอดซองจังค่อยเปิดได้ เอ้า เจ้าละบ่เข้าใจเรื่อง บ่ฮู้จักเรื่องซะบ่ เจ้าต้องเปิดพระอบนี่ เอ้า ต้องมีนางอันหนึ่งออกจากพระอบนี่ ข้อยต้องได้นางอันนี้มาเป็นเมีย เจ้าต้องตาย โอ้ย ข้อยต้องฆ่าเจ้า โอ้ย กูมาขิวบักปอบนี่แฮงแท้ ขิวเรื่องหยังพอแล้วเนี่ย ขิวเต็มหึ่น มันต้องเปิดพระอบ ในเรื่องจันทโคลบเขาสิเปิดเอง ฮะ บ่มีผู้บังคับเขาหรอก เขาสิเปิดเอง เปิดพระอบออกมาเห็นนางโมราตกลงได้เสียเป็นผัวเมียกัน สิขึ้นเมือบ้าน เจ้าเป็นโจรมาพ้อกลางทาง เห็นเมียเขาผู้งามมาขอเขา เขาบ่ให้ จะมาฆ่ามาตีกัน บนมาคุ้มก็เปิดพระอบ โอ้ย บักถุงปุ๋ย อันคือจังซี่ดอก ป้าป้า ยังมาย่อง ข้อยได้ยินตั้งแต่คนซาคนลือว่านางโมราเนี่ยเป็นคนสดสวยงดงาม ข้อยก็อยากเห็นหน้ามันหมอนี่มานั่นเปิด ข้อยเลยมาเขียวมันเปิดจังนะ เปิด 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 มาปอบนี่ก็บ่เปิดจักเทื่อ ตัวนี้ก็ได้ถือ เปิด ก่อน เจ้าจะมาคุ้มข่อยเปิดจังได๋เดี๋ยวนี้ ข่อยบอกแล้วว่าหลวงตา เจ้าต้องเปิด เพิ่นบ่ให้เปิด เจ้าต้องเรื่องของผม ไปฮอดบ้านฮอดซองยังค่อยเปิดได้ เจ้าสิมาคุ้มข่อยเปิดอย่างเดียว เปิดออกมาสิมันอันตราย พอแต่เปิดม่านผ้า เออ ยินเสียงผู้อื่นแล้ว คือซาซาในตำบลนางโมราคือน้ำจันทร์ลงชื่อเสียงดังสะท้อน ไปแต่ทอดอยู่กลางน้ำกลางดอนใส่กูก็บ่งึด เอ้า เฮ้ย จะมาหาแซวหมอลำเขา เขาลำอยู่นี่ไหม ฮะ ผู้ลำอยู่นี่วะ มันบ่แม่นหมอลำเด้อนั่นน่ะ ผีบ้าเด้อนั่นน่ะ เอา มันมาหาแซวหมอลำก่อน ฟันหูหลีเด้อกูอะ ตายกูตาย ผีบ้า ข่อยบอกให้เปิดโผเจ้าเข้าใจบ่ เอา ข่อยบอกเจ้าแล้ว เจ้าว่าเข้าใจบ่ ว่าเปิดบ่ได้ ไปฮอดบ้านฮอดซองจะค่อยเปิดได้ เจ้าต้องลื่นคำพฤๅษี สิข่อยลื่นจังได๋ คันเจ้าบ่เปิดเรื่องมันสิบ่เดิน เจ้าต้องเป็นศิษย์ลื่นครูเข้าใจบ่ บ่ต้องเปิดก็ได้ดอกพี่ นางออกมาพอแฮงแล้วล่ะ ออกมาแต่ไส ออกมาจากผ้าอบค่ะ แม่นแม่นแม่น คือว่าแม่น สีมันบ่ผิดกับปลาแดกแจ่วบองกูจักเม็ด แม่นอยู่หรอก เอ้า เจ้าเป็นโมราซั่นบ่ ค่ะ โตโมราคือยาโมรา พี่โมราค่ะพี่ เอาสิ มหาโจร มหาโจร เอิ้นให้มันครบประโยคบักปลอบ มหาโจร เออ โมราออกมาแล้ว ฟ้าวมาฆ่าข่อย แล้วเอาอีโมรานั่นไปเป็นเมีย ฮะ ฟ้าวมาฆ่าข่อย เจ้าคือคุ้มข่อยแต่ว่างั้น ไป มึงสิถอยมาหยังไป เฮ้ย พี่ พี่ บ่ต้องฆ่ากันดอก เป็นหยัง นางสิเอาทั้งสองอันเนี่ย เฮ้ย ใส่คำว่ามันถืกสองคน บ่แม่นสองอัน เฮามาตกลงกันแบบลูกผู้ชาย สำคัญโมราเป็นผู้จังซี่แหละ มื้อนี้ให้ข้อยตายซะ เอาเนี่ยดาบฆ่าข้อยซะ ข้อยสิฆ่าไก่สู่กินเนาะ โอ้ย ตายแล้ว สิเอาหยังมาฆ่าคน เอาไก่สู่คนกิน เอานะ บ่ ข้อยบ่สนใจดอก ข้อยยกให้ ข้อยโอนให้ ข้อยสปอร์ตพ่อ เอาไปซะ อีโมราหยอกหยอย บ่ ฆ่าข้อยซะ สิกินลาบเป็ดหรือลาบไก่ก็บอกมา เอ้า สิหนีไปไส กลับขึ้นมาเว้ากันซะก่อน นี่ คือบ่ญาติกัน โอ้ย มึงทั้งโง่ กูปวดแข้วสิฮะเนี่ย คือบ่ญาติกันแล้ว เบิ่งเป็นตาญาติ แต่หลอดไฟขาดกันยังมีประโยชน์ก็ดี ตั้งแต่ให้ซื่อๆ กูก็ เอาไปเฮ็ดหยัง ฮะ เอาไปเฮ็ดหยัง หลอดไฟขาด เอาใส่น้ำให้ซะแล้ว หอยอ่อนตอนหลอดกลมๆ ยังเป็นตาเบิ่งกว่านี้ แต่ให้ซื่อๆ กูก็ยังว่าดูถูกพอแฮงแล้ว มันคือบ่ญาติกันพะนะ เอาแน่ ตั้งแต่ฝันเห็นกูยังสิหนีไปบวชพอแฮงแล้ว บ่ประโยชน์ปานนั้นตัวนี้ เป็นแต่ตอดๆ ปวดให้ เนี่ย บักโจร บักโจร อะ โอ้ย จะเป็นบ่สุภาพนี่ก็ ได้ คุณโจร คุณโจร ได้โอกาสหนึ่งหันว่าอยากเป็นพระเอกแม่นบ่ เออ ได้ยินมันเว้าอยู่ เออ บาดนี้ บักพระเอกสละสิทธิ์ไปแล้ว เฮาเป็นพระเอกแทน ยกเลย เออ แต่เล่นให้ยิ่งใหญ่กว่าผู้นั้น เล่นจังได๋ เออ อ้าว พระเอกมาเจอนางเอกจัดฉากใหญ่เลย มันได้สมใจไว้ ฮ้องเพลงจีบ ฮ้องเพลงจีบ ดนตรีร่วมมือ โอ้ย อย่าให้ว่าท้อ โอ้ย มันเหมาะสมกัน พี่ สมกับมันอยากเป็นพระเอกแล้ว พี่ ให้นางเต้นใส่ในเปียงพี่ โอ้ย แล้วแต่มึงสิเฮ็ดเนาะ ว่ามันงานออกจากโรงอีปอบมึง น้องจะหันมาฟังพี่จะบอก บอกโลดพี่ เจ้าจงหันมาฟังให้ดีๆ ถ้าอย่างนั้นจะไม่ได้กับพี่ ฟังไว้ให้ดี เจ้าจงทำตามสัญญา ว่ามา น้องจะตายซะ ทีนี้ขอบอก เจ้าจงตายซะ ตายซะคนดี ถ้าไม่ตายจะจับเข้าวัดบวชชี ฟังไว้ให้ดี เจ้าจงอย่าลืมถ้อยคำ ไล่เจ้ามันบ่เป็นตาตลอด มือเจ้าจงเอามีดมาตัด แก้มเจ้าจงเอาไฟเผาถิ่ม มันเฮ็ดให้แท้เนาะบัด หน้าผากเจ้าจงเฮ็ดเคียงลาบปลา น้องจะหันมาให้สับบักคอ เจ้าจงหันมาให้สับดีๆ เสียใจ มาเรียกบักแตงโม ถ้าอย่างนั้นให้พี่ตกหนึ่งที หันมาดีๆ พี่จะตีเบ้าตา น้องจะหัน